짤강톡 잉글리쉬 클리닉. 안녕하세요. 저는 이현석입니다. 저는 김앤젤라입니다. 자, 오늘은요, 여러분과 함께 한국인의 정말 최악의 영어 표현. 최악의 영어 표현. 근데 잘 보시면요, 네. 아마 아는 표현들이실 거예요. 네. 근데 이게 문제가 좀 잘못 쓰여지고 그렇죠. 있다는 거죠. 실제 많이 쓰고 있다는 게 문제인 표현들입니다. 맞아요. 근데 그게 틀렸다는 걸 모르시는 게 또 그렇죠. 문제라는 거죠. 아예 영어권에서 쓰이지도 않는 표현들이 대부분이죠. 자, 첫 번째가요. 아유, 나 저기 힘들어서 좀 쉬어야겠다. 휴식을 취하다라 할 때 너무나 많은 분들이 take a rest를 쓰십니다. Take a rest 굉장히 익숙하잖아요. Take a rest. Take a rest. 뭐 let's take a rest. 우리 좀 쉬자. 아니면 뭐 너 주말에 뭐 했어? I take a rest. 뭐 이렇게 얘기하시는데 영어권에서 아예 쓰지 않는 최악의 표현. 틀렸어요. 틀린 네. 표현이죠. Rest 자체가 휴식이니까 a rest라고 하진 않죠. 일단 기본적으로 추상적 개념에서 어가 붙질 못합니다. 그래서 이게 get some rest가 맞죠. Get some rest. Get some rest. Get some rest. 그래서 let's get some rest. 야, 우리 좀 잠깐 쉬자. Let's get some rest. Let's get some rest. So take a rest는 이제 아예 안 쓰는 걸로. 네. 그러면 비슷하게 take a rest도 많이 쓰시고 take a break도 많이 take 쓰거든요. Take a break는 쓰죠. Take 아, a 그거는 break. 괜찮은 거예요. Take a break는 break는 한 10분짜리 휴식 이렇게 단위로 이렇게 셀 수가 있잖아요. 아. 그러니까 어가 들어갈 수가 있어요. Take a break. 근데 쉬다라고 하는 건 그냥 get some rest. Get some rest. Take 동사를 아예 안 씁니다. 어쩜 그렇게 영어를 잘하세요? 아, 그게 아니라 아, 이거 부러워요. 그게 아니라 아니, 원어민들이 진짜... 안 쓰는 표현을 우리가 쓰다 보니 맞는 표현을 저희가 찾은 거죠. 진짜 똑똑하지 않아요, 여러분? I envy you. envy you. 네. envy you. 바로 또 다른 표현이 여기서 나오네요. 어, 저 네. 잘못됐어요? 네. 네. envy라는 표현 진짜 또 많이 쓰시는데 이 envy 잘 안 씁니다, 영어에서. 근데 사전 찾아보면요. 부럽다, envy예요. envy가 envy가 부럽다라는 의미로 이제 쓰는 단어이긴 한데 네. 이 뜻을 근데 영어에서 실제 우리가 너무 부러워요 그럴 때 I envy you라고 하는 원어민이 거의 없다고 봐도 과언이 아닙니다. 자, 그럼 이 표현을 어떻게 고칠 수 있을까? 좀 의외의 단어를 활용을 할 수가 있습니다. 그렇죠. jealous. jealous. I'm so jealous라고 표현해 주면 돼요. 이거 약간 질투심에 불타오른다라고만 알고 계신 그 단어잖아요. 맞아요. 질투심. 네. 너를 이기고 말겠어. 이럴 그렇죠. 때만 쓰는 표현이 아니고요. 네네. 보통 뭐 친구가 남친이 생겼어. 어허, 부럽다. Jealous. I'm so jealous. I'm so jealous. 그렇죠. 그러면 envy라는 단어는 도대체 어디서 활용을 할까요? envy라는 거는 그냥 뭐 envious 이런 형용사로 많이 쓰긴 씁니다. 뭐 somebody is envious. He's so, I'm so envious. 이런 식으로 형용사로 오히려 더 쓰지 I envy you라고 하는 말 자체는 아예 그냥 원어민들이 죽을 때까지 한 번도 쓰지도 않고 죽는 그런 표현. 아, 죽는다고 엄청 그렇네. envy라는 단어를 쓸 때요. 네네. 좀 약간 우러러보는 대상. 그렇죠. 약간 뭐 로또 1등이 저기 뭐 이렇게 신문에 났어요. 그럼 아, 진짜 envy하다. 뭐 이럴 때는 쓸 수 있어요. 그쵸. 우러러볼 때. 네네네. 근데 보통 상황에서 뭐 질투난다. 남친 생겼어. 뭐 새 직장 잡았어. 이럴 때는 jealous로 활용해 주는 게 좋겠죠. 그쵸. 부럽다라는 의미로는 어쨌든 안 쓴다는 거. Dear English입니다. 네. I'm so jealous. 그렇죠. 자, 그 다음에 여러분, 예를 들어 뭐 영화를 보고 왔는데 영화 어땠어? 그럼 되면 뭐 좋았다, 싫었다, 그다음 뭐 그저 그랬어라는 말을 할 때 너무 많은 분들이 바로 소소라는 말을 씁니다. 이게 아, 과연 틀렸어요? 이게 과연 영어일까요? 제대로 된 영어일까요, 여러분? 소하고 소를 보시면 소소 이렇게 많이 하는데 자, 이것 또한 원어민들한테 물어보면 굉장히 인상을 찌푸립니다. 굉장히 어색하거든요. 굉장히 어색하고 손발이 오그라들 것 같아요. 뭐 이렇게 된대요. 이렇게. 네. 그럼 어떻게 할까요? 이거요. 네. 고쳐야 됩니다, 여러분. 절대 쓰지 자, 말자, 우리. 그냥 뭐 말씀하신 것처럼 영어에 대한 평, 뭐 어떤 것에 대한 평, 뭐 이런 거 얘기할 때 소감 얘기할 때는 네, it's okay. It's okay. It's okay. It's okay. It's alright. 뭐, it was alright. 그냥 뭐 어땠어? 괜찮았어. So-so 이런 말은 절대 우리가 쓰지 않고 그냥 it's okay. It's alright. 네, 그럼 혹은 뭐 it was alright. It was alright 이런 식으로. 그리고 또 팁을 하나 드리면요. 네네네. 좀 원어민스럽게 난 영어를 하고 싶다. 네. 이게 제스처가 따라와줘야 돼요. 어떤 제스처입니까? It's okay. It was okay 할 때 이렇게 네네. it was okay 로봇처럼 하지 마시고요. 네. 손을 이렇게 해주셔야 돼요. It's okay. 이게 뭐예요 이게? It was alright. 이게 좀 되게 okay. 원어민스러운 거예요. 아, 교포들이 많이 왔다 하는 왔다 거. 왔다 갔다. It was 그래서, alright. 네, 영화 재밌으셨어요? It was alright. 이런 것까지 이렇게. 서비스로 좀 해주시면 갑자기 교포 되는 거예요 그러면? 네네네. 네. 자, 마지막 표현입니다. 자, 여러분이 술이 취했다라는 얘기를 할 때 너무나 많은 한국 분들이 10명 중에 9명이 드렁큰이라고 하는 형용사 씁니다. 이게 다 드렁큰 타이거 때문이에요. 드렁큰 타이거 하도 많이 듣다 보니까 그래서 그런 것 같기도 하고. 자,
예를 들어 내가 취했다 그러면 I was drunken. 혹은 지금 취했다 해서 I am drunken. drunken. 왜 그냥 타이거까지 하시지 그러세요? drunken 타이거라고. 자, drunken이라는 형용사 있는 형용사지만 절대로 안 씁니다. 아예 안 씁니다. 너무 길어요. 스펠링도 너무 길어요. 좀 네. 자르죠, 우리. 아예 안 씁니다, 여러분들은. drunk가 맞죠. drunk. 그래서 아, 나 취했다. 그럼 I'm drunk. I'm drunk. 혹은 나 취했다. I got drunk. 술 많이 마셔서 I got drunk 해서 끝내야 됩니다. drunken까지 가면 안 된다는 거. 이거 되게 유용한 표현 같네요. 우리 그렇죠. 자주 뭐 음주 하시는 분들은 아, 나 어제 좀 술 많이 먹어서 drunken이었어. I'm so drunken 이게 네. 아니라 네. I got drunk. 그렇죠. I got 네. drunk. 자, 이상의 표현들 저희가 계속해서 이런 틀린 표현들을 하나씩 잡아서 여러분과 함께 고쳐보도록 노력을 할 텐데 벌써 끝났어요? 네. 할 거 되게 많아요, 네. 지금. 저희가 수백여 개를 찾아봤습니다. 자, 네. 하나하나씩 이렇게 시리즈별로 여러분과 함께 만나보면서 해보도록 할게요. 자, 오늘 정리입니다. 휴식을 취하자라고 할 때 Let's take a rest 아니고요. Let's get some rest. Let's get some rest. 야 부럽다 야. 진짜 부럽다. I envy you. 절대 아니고요. I'm so jealous. I'm so jealous. I'm so jealous. 쓰시기 바랍니다. 그냥 그래. So so. So so 아니고요. It's okay. It was all right. 취했다. 술이 취했을 때 drunken 아니고요. I got drunk. I got drunk.